예, 들어오세요. 이거 앉으시고요. 앉으시죠. 조현이시죠? 예. 잠깐만요. 앞에 나혜숙 씨가 치료가 끝나가지고 물 치료만 하신다고 해서 지금 됐고 조현이 씨가 네. 발목도 아프고 허리도 아프고 5월 4일에 오셨었네. 네. 물리치료 하실 거죠? 예. 예. 주사 한 대 안 맞고 올라가실 거예요? 주사는 안 맞. 괜찮겠어요? 예. 물리치료 할까요? 예. 예, 올라가시면 됩니다. 예, 좋습니다. 예. 이쪽으로 갈까요? 아무데나 관계없어요. 박민아 씨 들어오세요. 박민아 씨. 예, 일로 오시죠. 자, 목이 아프니까 오늘도 물리치료하고 아이고 더 아프네 오늘. 그러셨어요? 자, 오늘 그러면 주사 한 대 맞고 올라갑시다. 예. 이쪽으로 들어가시면 됩니다. 예. 베개 낮은 거 주무셔야 돼요. 장재학 씨 들어오세요. 장재학 씨. 장재학 씨 일어나시죠. 무릎도 아프고 허리도 아프고 2월 9일 날 오셨고 오늘도 물리치료 한번 할까요? 예. 물리치료 하시고 그다음에 주사도 맞고요. 아니 주사는 그냥. 아, 그냥 그저께 맞았어요. 그러셨어요? 예, 토요일 날에. 그럼 오늘 물리치료 하겠습니다. 예. 예, 올라가시면 되겠습니다. 예, 그러세요? 예.